안녕하세요. 호와 함께 호심입니다. 오늘도 제가 이렇게 캠핑을 나오게 됐는데요. 사실 오늘 같은 경우에는 이제 막 비상저감 조치도 내린 그런 날인 만큼 미세먼지가 되게 좀 안 좋았거든요. 그래가지고 처음에 딱 출발할 때까지만 해도 목도 좀 많이 막히고 코도 안 좋고 막 먼지 냄새 많이 나고 막 그런 느낌이었었는데, 그래도 지금 막상 도착하고 나니까 좀 많이 괜찮아진 것 같아서 다행입니다. 아무래도 미세먼지가 너무 좀 심하면 뭐 저도 저지만 호 때문에라도 바깥 활동을 많이 자제하려고 하는 편인데, 그래서 오늘 캠핑은 좀 안 가는 게 맞지 않을까라는 생각도 많이 했지만, 그래도 이렇게 막상 와보니까 괜찮아지는 나를 보면서 오길 좀 잘했다는 생각이 듭니다. 그럼 오늘도 저와 함께 그리고 호와 함께 캠핑 즐기러 가보시죠. 호이호이호.
캠핑장에서 산 장작인데 습기가 좀 너무 많고 장작 상태가 그렇게 좋진 않네요. 한 이쯤 되면 사실상 좀 불이 붙어야 되는데 지금 뭐 그냥 습기 날아가는 것만 보이고 오늘 잘하면 불 붙이기 좀 많이 힘들지도 모르겠네요. 기다려 봐야겠어요. 그래도 맛있다. 아,
아. 호이야, 잘 잤어? 응? 잘 잤어, 잘 잤어, 잘 잤어. 아이고, 요요요요요. 저는 이번 캠핑 마무리해 보려고 합니다. 이번 캠핑은 솔직히 거의 뭐 미세먼지와의 싸움이었던 것 같습니다. 사실 지금도 그렇게까지 미세먼지가 좋지는 않거든요. 거의 매우 나쁜 수준인데다가 거기다가 또 춥지 않았냐 하면 또 춥긴 또 추웠어요. 어제 뭐 영하 4도까지 내려가기도 했었고, 그리고 지금도 한 12시임에도 불구하고 거의 뭐 영하 1도 0도 정도 되는 그런 날씨인데, 뭐 이번 캠핑은 추운데다 미세먼지까지 말썽인, 약간 좀 어떻게 보면 정말로 괜히 나왔나 하는 생각이 들 정도의 날씨기는 했지만, 또 이렇게 무사히 안전하게 잘 끝나서 다행인 것 같습니다. 사실 뭐 저야 뭐 그래도 좀 괜찮지 않을까 싶은데 호가 좀 걱정이기는 해요. 이렇게 미세먼지 많이 마시면 좋지는 않다 보니까. 그래서 오늘은 또 정리도 다 끝났으니까 바로 집으로 가가지고 좀 묵은 때를 한번 벗겨볼까 싶습니다. 어쨌든 오늘 영상도 부디 좀 재밌으셨길 바라면서 저는 다음 주에 다시 찾아뵙도록 하겠습니다. 그때까지 건강하시고 행복하세요. 지금까지 호와 함께 허심이었습니다. 호잇!